เมี่ยงพี่น้อง เมี่ยงหมากกระถินพี่น้อง เมี่ยงหมากกระถิน เมี่ยงหมากกระถิน ฝนตกพี่น้องเอ้ย ฝนตก พายุเข้า เดี๋ยวกินเมี่ยงแล้วจะพาพี่น้องไปยามอะหยัง ไปเบิ่งปลาหลิ้นสะเก็ดพี่น้อง ปลา มันกินปลาท่าอยู่พี่น้อง อ๋อ กินเมี่ยงจักหน่อยพี่น้อง เอาไว้ส่ำนี้ก่อนเนาะพี่น้องเนาะ โอ้ย ฝนตกพี่น้อง หวัดดี หวัดดีพี่น้อง หวัดดี ฝนตกกะหาเช้า พายุเข้าพี่น้อง ปลาน้อยหลิ้นน้ำพี่น้อง ไปเก็บปลาน้อยนำเพิ่นก่อน ก่อนอื่นเซอ เก็บปลาน้อย ปลาหยังล่ะ ถ้าไปเบิ่งกันพี่น้อง ปลาลงพี่น้อง ปลาลง ปลาลง โอ้ โอ้ ทางสไลด์ โอ้ย เหมือนขี้ตม เซอ โอ้ มันมาเลย ไหลมา โอ้ย ไหล ถ่ายตอนมันไหลลงน้ำเลย ถ่าย พูดดังๆ ถ่ายดังๆ ถ่ายอยู่พี่น้อง นี่ไปเห็นคนมันยอดวะ ปลาไหลพี่น้อง ปลาเข่งน้อย มันก็มาเถอะ อยู่ถึง แต่ทีไปไข่วะ ลังลงมา โอ้ยน้อง ปลา สิเคิ่งคูแล้วพี่น้อง สิเคิ่งคูแล้วปลาผม ว้าย คัน โอ้ ตั้งแต่เล็กผมคิดว่าเงินไปเคิ่งคู โอ้ ลังลง พอปล่อยให้มันลังลง โอ้ย เข่งน้อยพี่น้องผม เข่งน้อย ปลาแดกเนาะ ฝนตก พายุพี่น้องผม หากิน น้อง เอาอยู่ไกลๆ ดีบ้าง เห็นบ่ ผมไหลลงมาพี่น้องผม ไหลโด่งๆ โด่งๆ โด่งๆ มันขนาดเลยวะ ไปทางผู้ไล่ ปลาซิวบ่ลงนะ ปลาซิว ปลาซิววันนี้ลง ปลาซิววันนี้ลง ปลาซิวยังมันขึ้นบ่ ให้ลงมันเนาะ มีช่วงหนึ่งปลาจิ๋ง เข่งน้อย นาคุก โอ้โห มึงไหน โอ้โห จะได้เป็นภาพขึ้น ก็มึงก็มือนี่เขาสิได้ขนาดแล้วปีนี้ มันสิลังลงลีน้อยเขา น้ำมุดนานูนเขา ขี้แหนมันเต็มหัวยังเลย นี่นะ มันบ่ถือ ถ้ามันลงมาทีละ ถ้ามันลงมาทีละแล้ว แล้วบ้านบ่ลงแล้วบ้าน บ้าพี่น้อง ปลาเล่นสะเก็ด ปลาเล่นสะเก็ดลงมาพี่น้อง ปลาเล่นสะเก็ดไหล ปลาเล่นสะเก็ด ปลาเล่นสะเก็ดลงมาเลยผม พี่น้อง สะเก็ดเลย โดกโดกโดกอยู่ทางไหล น้ำท่วมทางมา โดกสะเก็ดมาแล้วก็ไหลสะเก็ดมาเลยพี่น้อง บรรยากาศ บัดยามมันก็ บรรยากาศ ปลาซิวระหว่างยาม แดดส่องออกแล้วพี่น้อง ช่วงนี้มันมีปลาซิว โอเค อุ้ย ฟ้าร้อง อุ้ย ตัวนี้คือมาไก่ ตัวนี้คือเหยียบ เงี้ยมาเถอะแล้ว โอ้ ไหลมา ไหลมา น้องเจ๊โบ ได้ปลาของปลานาเขา หลุด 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 หลุดมาลง หยิบเอาปลาเอาเว้ย โอ้ พี่น้อง ไหลลงมาแต่หาทางคนเลยพี่น้อง มันเงี้ยงใส่นี่ไป หลุด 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 ราะว่ามันได้เป็นผู้ถังแล้วมัน ปล่อยให้มันลงถึง ตะปูแล้ว ตำลงตำมันตีเหลียบหรือเปล่า ทีแรกคุณตอนน้ำฝนตกคุณ บู๊ ก็ว่ามันเต็มหมดทางหนึ่ง ค่อยเราไปยืนเบิ่งอยู่ภูบ้านนี่ อ้าว ล้อมว่ะ เอาง่ายมากเลยวะ ปลาไหลลงมาให้เลย ปลาไหลลงมาให้เก็บเลย กูเดี๋ยวมาตัดอยู่คาพูดเถอะ โบนะ โบขายให้เขาบอก บอก เนาะ นางเก็บเอาเด้อพี่น้อง จะสะออดนี่บ่พี่น้อง เบิ่งติล่ะ ไหลมาเลย ไหลมาเลยพี่น้อง ท่วมทางเลยพี่น้อง มันเป็นหนทางเลยพี่น้อง น้ำท่วมทางมันก็สิไหลมา ปลามันอยู่เฮานั่นแหละ ช้างมีปลาเนาะเฮานั่นเนาะ โอ้ย บ่มีเว้ย มันขึ้นไป มันขึ้นไปบ่ โอ้ย ตอนช่วงกลางเว็นนั้นมัน กลางคืนนั้น บ่จักปลาดุกปลาขอมันขึ้นไปนี่ ตีเดียว เอาอย่างนั้นลิ้นบ่ ตีในกุ้ง กุ้งคือปล่อย เป็นหม้อ ปลาดุกมันได้เป็นห้าคุณ โอ้ เอาอยู่นี่นะ เอาอยู่นี่นะ โอ้ น้ำไหล ประหยัดมันมานั่งเอานะโม โป่งใหญ่เต็ม โอ้ มันบืนลงทางเกณฑ์ มันนั่งเอา น้ำมันบ่ น้ำปลาลงนะ น้ำปลาลงแล้วมันนั่งเอา โอ้ยว่ะ บุญกฐินเลย บุญกฐินค่อยแล่นมาเลย มันนั่งเผาแล้วค่อยไปเบิ่งของมันเต็มพอล้อเว้ย โอ้ย พอได้เฮ้ย พอได้ว่ะ มันสิลงมานาเฮาว่ะ ว่ามันลง ตัวไหน งูมัน งูโผล่เข้าอย่าง งูแต่แห่นี่ตัวนี้ โอ้ มันมาดักข่าวอยู่นี่ มันอยู่ป่าพุ่มนี่ก็ละลาย จะมันเข้าไปเบิดละป่าน่ะ ตรงนี้ เขาห้ามกัน ข้างหั้นแหละ ป่าลอดเอาได้ แล้ว มันก็ลอดได้แล้ว น้ำมันก็ไปนำน้ำเนาะ พอดี โอ้ กินแซ่บเลยนะ เต้นอยู่ที่นี่เพิ่นป่า เข้าไปแล้ว มันออกไปแล้ว เพราะมันน้ำไหลไปออกไปแล้ว ตัดยูคา ปลาเล่นสะเก็ด ไหลดวกๆ ดวกๆ นี่ มันก็ลงเป็นหมู่เป็นหมู่แล้วเนาะ ยามมันลง เป็นหมู่ เป็นหมู่มาเป็นหมู่ จอบถ้าหมู่ลงนะ หมู่ลงก็ลงบ้าน ตัวน้อยนะ พูด โอ้ มาเดือน 11 12 ผมมานี่ง่ายตัวใหญ่แล้วบ้านนี่ โอ้ ดีแล้ว เขาเป็นหมอ เขาเป็นคนหัวผู้เยอะ มันยัง เพื่อจะฮอดมันก็ซ้ำแม่มันนะ มันมีงูมีควายนะ ก็มันสิมีอยู่ บ้านยามนั้นปลาดุกเด้ เฮ็ดได้บ้านปลาดุกเด้ บ้านมันสิลง อ๋อ ก็ปลาคอใหญ่เลยฮะ มันลงมา ลงมาได้บ้าน มันนั่งท่าเอา เฮาบ่เอา เฮาปล่อยให้มันลง เฮาเอาทำพอดีกิน เฮาหญ้า ทำพอดีกิน เฮาสิเอา ซึ่งคันคนมันสิเต็มอยู่นะ บนทางนี่ คนมันเฮ็ดหยังนี่ แวะมาแต่นาเฮา ป่าตรงนี้ ป่านาตาทนมันจะคว่ำมาทางไหนไป ตรงนี้ ดังไทยแน่ ดังไทย เลยลวก ๆ ไหลลง นี่แหละ มันก็ เสร็จแล้ว คนบ่ต้องมันทางทิ้ง มันก็ยังลงมาบ่ยากเลย มันลงสิลงเลย มาเป็นหมู่พี่น้อง มันก็เป็นหมู่ เป็นหมู่ไล่ลง เป็นหมู่ไล่ลงตึ๊ดๆ มัน ปีนั้นเนาะ ปีนั้นมันลงทางนะ ปลาดุก โอ้ ว้าย กลางเว็นนี่ทีแล้ว เดี๋ยวก็จะเป็นคลอง คลอง คลอง ของมันมีน้ำเนาะ มีน้ำมันบึงอ้อมมาโลด โอ้ย ตัวใหญ่นี่ก็บ่แซ่บ ตัวนี้ทำคลิปบุก มันจะยังไงปานนี้นะ พอบ่เผ็ดนั่นเอง พอกินบ่ หมดหมู่ เก็บเอามาไปกินเดือนก็พอบ่ อันนั้นสิเก็บไข่น้ำมัน อัดน้ำไว้ สิไป เออ พอ พอละ โอ้ย พอสิไปเป่ง อัดเป่ง เป่งเขาโกนบ่ เออ เป่งลงโกนเนี่ย มันบ่เข้าได้โกนอะ ป่ามันบ่เข้าโกนได้เลย บ่ เออ มันมักลิ้นน้ำลาย ไอ้ มันยักษ์คือหยัง โกนหยังมันยังบ่เข้า โกนหยังมันก็บ่เข้า โอ้ มันมาเป็นหมู่เป็นหมู่ ลังลงมาเขาเป็นหมู่เป็นหมู่อยู่ ปลาลง ปลาลง มันเมื่อยแล้ว มันมาใกล้แล้ว มันเมื่อยแล้ว คือมันไปทางที่มันก็ไปล่ะ ลัดมาทางน้ำมันมาทาง มันมานี่ มันมานี่ มันโผล่กันมาพี่ เอาเรื่องของตัวน้อยนี่มันกินบ่กินนี่ ตัวน้อยแล้วเนาะ ถ้ามึงมาหลายนี่เจ๊ หมู่มาแล้ว ไปใช้ป่าสะเขา แท้อยู่ในสะเขา มันป่ามาทั้งอื่น โอ้ ดอกมันขึ้นดีแล้วเนี่ย บ่เต็มเลาะ อ๋อ วอนเห็นสะอ่อนแล้ว วอน ว้าย มึงสิเอาไปละลายแล้ววะ เอาไปได้จักซาวว่ะ มันลงมาเป็นเรื่อยๆ เป็นหมู่ เป็น หมู่หนึ่งเนาะ หมู่ของหมู่มันพวกนี้ ไหลหมู่มา ไหลลงมา น้อยเด้อ ซุมมาทางนี้เขาเอา ซุมไปทางพุ้น ลงตัวพุ้นบ่เอา ซุมลงทางนี้ นี่ น้ำมันไหลผ่านทางนี้ก็มี ลงมาตีนอนเมื่อยแล้วป่ะ จุลุดจุลุดไหลมา เอา ไหลมาสะเก็ดมาเลย ติ้ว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  ถ้าเฮาสิไปเก็บอยู่หั่น ป่ามันตื้นนะพี่น้อง ตื้น มันตื้น มันบ่เฮาเก๋อ เฮาต้องมาพี่ หลีมันอยู่ใกล้ๆ พี่น้อง เอามันโตนน้ำมาก่อนพี่น้อง เฮาต้องเก็บเอาก่อน เอาไปอยู่หั่นป่ามันลง ตื้นคนพี่น้อง เอาก็รอจังหวะให้มันโตนน้ำมาก่อนพี่น้อง มันหลบอยู่ใกล้ๆ คอยเก็บเอาพี่น้อง ส ำหรับคลิปนี้ก็พาปิดป่าส่ำนี้ครับพี่น้อง เอาไว้เจอกันคลิปหน้าครับ คลิปนี้คลิปพายุเข้าพี่น้อง ป่าลง ป่าลง พาพี่น้องมาชมป่า ป่าลงจังใด๋พี่น้อง เบิ่งเอาพี่น้องนั่นน่ะ ป่าลง ป่าลง อันนั้นก็เป็นนานูนพี่น้อง ป่าขึ้นมีไข่อยู่เทิง บาดมันลงมา มันลงมา เป็นลูกมันพี่น้อง มันลงมา ไหลลิดๆๆๆ เวลาฝน น้ำมาก ฝนตก พายุเข้าแบบนี้แหละ ป่า ขอบคุณหลายๆ ครับ